publicity ក្រុមសាស្ត្រ115ថ្ងៃទៀតក៏នឹងដល់ថ្ងៃបោះឆ្នោតសកលហើយតាមមានផ្លូវគណៈបកសង្គ្រោះជាតិបានចូលរួមក្នុងការបោះឆ្នោតលើកនេះដែរឬទេតើការបោះឆ្នោតនេះនឹងមានលក្ខណៈត្រឹមត្រូវសេរីនិងយុត្តិធម៌អាចទទួលយកលទ្ធផលបានដែរឬទេជាសំណួរដដែលខ្ញុំគិតថាចម្លើយយើងឃើញច្បាស់ហើយថាសូន្យហើយយើងឃើញថានាយករដ្ឋមន្ត្រីផ្នែកការហ៊ុនខ្វាងបានដើរមួយក្តារនេះខ្លាំងគោះពេកហើយបណ្ដាលឲ្យអន្តរជាតិគេផ្ដំធាតុទីគ្រប់ទិសទីប្រកាសណាស់លើកលែងតែពីយួននិងចិនដែលជាចង្វាយរបស់វាហើយនៅមានលោកបងនីនជាសាមូរ៉ៃហុងដាអ៊ីស៊ូស៊ូគឺជាប៉ុនមួយទៀតដែលនៅរក្សាជំហរចន្ទទូកទីមានជាសត្រូវខ្លាំងតែក៏មានដំណើរការដែលវាយក្បាលអើស្នងដូចជានៅអូស្ត្រាលីដែរនោះដែលជាជំហរមានពិតប្រកបថាចង់យកល្មិចអូវមែនទេចំពោះដំណើរការហួសហេតុរបស់រដ្ឋាភិបាលមានតែអញនៅក្នុងពេញនោះតែខ្ញុំក៏ខំតែអស់ដែលមានពាក្យចចាមអារាមថាខ្វាងទៅចាប់កុនយួនហាណូយប្រហែលជាវាប្រចាប់ដាក់គុកឬចាក់ស្នាំសម្លាប់ដោយពួកសូវៀតវាសម្លាប់មេដឹកនាំមុនចោលអីចឹងនោះហើយបានវើតអើទាំងអស់នោះគ្រាន់តែជាផ្នែកមួយនៃបណ្ដាញ fake newsតែធ្វើឲ្យខ្មែរច្របូកច្របល់តែប៉ុណ្ណោះបាទបាទខ្ញុំធ្លាប់ជម្រាបហើយថាយួនវាចង់ធ្វើអ្វីអាខ្វាងវាក៏អនុញ្ញាតឲ្យធ្វើយួនវាបញ្ជាឲ្យអាខ្វាងធ្វើអ្វីអាខ្វាងវាក៏បំពេញតាមបញ្ជាយួនឲ្យទៅអោបជើងចិនអាខ្វាងក៏ទៅអោបជើងចិនទាំងនេះព្រោះថាការចូលចិត្តចិនលេចគូតចិនរបស់ខ្វាងបានលុយមកទៅចែកគ្នាទេបាទវាសុំលុយហើយនឹងខ្ចីលុយពីចិនមកកសាងផ្លូវថ្នល់យ៉ាងទំនុកវារីអគិសនីអគិសនងនៃវានោះគឺទាំងអស់ធ្វើទុកសម្រាប់ឲ្យយួនព្រោះយួនវាច្បាស់ជានឹងមកយកចុះខ្មែរយើងហើយនៅមានហេតុផលអីដែលយួនត្រូវផ្លាស់អាហ៊ុនសែននេះចេញហើយយកកលាផោមសល់ខេចូលមកជំនួសវិញមានអ្នកខ្លះគេថាអាចនឹងយកសំរងស៊ីចូលមកជំនួសផងយ៉ាងទៀតបើយួនវាចង់សម្លេះអាខ្វាងវាចាំបាច់អីហៅទៅដល់ហាណូយទៅស្រុកយួននោះឲ្យកូនចៅវាដាក់តាមមួយឈុចទៅនៅឯផ្ទះវារៀនអាខ្វាងក៏ខ្លាចទៅជាអតីតទៅហើយបាទដើម្បីបង្ហាញថាយួនពុំគិតកម្ចាត់អាយ៉ងដ៏សំខាន់របស់វាមួយនេះអនុយោរដ្ឋមន្ត្រីខុនឆាងរបស់យួនគឺអានៀងស្លឹងសុខបានតាមមកពីហាណូយរត់ដល់សៀមរាបកាលពីម្សិលមិញដើម្បីបញ្ជាក់ពីមិត្តភាពរវាងចង្វាយនិងបាវបាទនៅមើលទៅការវាប្រហារអាខ្វាងដោយពាក្យសម្ដីនិង fake news ឬព័ត៌មានក្លែងក្លាយអត់មានបានផលអ្វីទៅទៅសោះបាទនេះគ្រាន់តែជាវិភាគទានបន្តិចបន្តួចរបស់កូនយើងដែលមានគំនិតជាពិសេសទៅលើប្រព័ន្ធអ៊ីនធឺណិតនិងបណ្ដាញសង្គមដូចជា Facebook YouTube ទៅប៉ុណ្ណោះដើម្បីធ្វើឲ្យបាតុភូតសពស្ដាយព័ត៌មានខ្លែងខ្លាយនេះកាន់តែអស់នៃថាទំពេកមានស្វឹងគប់និងអាខ្វាងហ៊ុនសែនបានជួបពិភាក្សាគ្នាសម្រាប់ចូលរួមទប់ស្កាត់ព័ត៌មាន fake news និងរាល់ការសពស្ដាយដែលប៉ះពាល់ដល់ទំនាក់ទំនងរវាងអាខ្វាងនិងពួកអាកំតបបាទកាលពីរសៀលថ្ងៃពុធម្សិលមិញមុននឹងចូលរួមស៊ីបាយអង្គមនៅសន្តាគាររបស់អាយួនសុកគង់គឺសន្តាគារសុកខាអង្គរនៅក្នុងសៀមរាបនឹងអាពីរអ្នកចវាយហើយនឹងជញ្ជះវិញនេះក៏បានចរចាគ្នាពីរឿងអស់នោះបាទបាទជាបឋមនេះ
សូមអញ្ជើញលោករនាងស្ដាប់នាទីសំលេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកសសវណ្ណអ្នកនាំពាក្យនៃចលនានិងបន្តសម្ភាសជាមួយលោកវចនៈស្ដេចអរលោកនាងគឺទីមេត្រីខ្ញុំបានសន្ទនាជាមួយនឹងមិត្តអ្នកស្ដាប់ខ្លះគេតឹងទ្រូងនឹងរឿងស្រុកទេសព្រោះក្រុមកនយើងគឺខ្មែរនៃសមុទ្រដែលធ្វើអ្វីចេះតែបរាជ័យនោះតើធ្វើល្មីអ่ะបើយើងចាញ់គេទៅរហូតបាទមានហ្វុងស៊ីនប៉ិចកាលពីសម័យហ្វុងស៊ីនប៉ិចថាក្រាន់បាក៏នៅតែបរាជ័យមានក្រុមតាសើមសានមិនតាន់បានស្អីផងក៏ឆ្លោះគ្នាបែកបាក់គ្នារាយបានបាក់សំរងស៊ីរយ៉ាប់បាក់សិទ្ធិមនុស្សក៏ខ្សោយចូលរួមគ្នាមានសាមគ្គីធម៌ចាប់ដៃគ្នាតែក៏នៅចាញ់គេទៀតចាញ់កលគេអស់បាទតើវានៅត្រង់ណាខ្ញុំបានជួបនឹងបងប្អូនខ្មែរខ្លះដែរទាំងនៅសហរដ្ឋអាមេរិកកាណាដានិងនៅអឺរ៉ុបបាទខ្ញុំមិនធ្លាប់ទៅអូស្ត្រាលីទេខ្ញុំឮគេរអ៊ូថាទុកចិត្តអ្នកនយោបាយលេងបានហើយអ្នកខ្លះស្បត់ស្បាយប្រាប់ខ្ញុំថាកាលពីសម័យតស៊ូមុន23ដុល្លារឆ្នាំ91ពួកគេបានជួយគ្រប់គ្រងហ្វុងស៊ីនពេកជាពិសេសគឺអាស្ដេចមកទេសផ្លោកនរោត្តមរណរុកដែលវាបានធ្វើនាយករដ្ឋមន្ត្រីវាលែងស្គាល់គេមករឿងបែបនេះមិនតែសម្ដេចក្រុមប្រែតអង្គនេះនោះទេមានខ្លះទៀតដែលកើតនៅក្រុងប៉ារីធ្លាប់ពឹងពាក់គេដេកក្នុងបន្ទប់ទទួលភ្ញៀវរបស់គេរវៀនវៀនរាប់ខែតែដល់ខ្លួនបានធ្វើរដ្ឋលេខាធិការធ្វើរដ្ឋមន្ត្រីក៏លែងស្គាល់មិត្តចាស់អស់រលីងខ្ញុំក៏នឹកក្នុងចិត្តថាបើយើងមិនបង្កើតសេចក្តីសង្ឃឹមហួសហេតុពេកយើងក៏នឹងមិនខកចិត្តបាទកាលណាសេចក្តីសង្ឃឹមវាមិនបានដូចចិត្តយើងក៏មិនខកចិត្តច្រើនតែបើសិនជាយើងដាក់សេចក្តីសង្ឃឹមវាខ្ពស់ពេកដល់ជួបការពិតទៅវាមិនដូចដែលយើងសង្ឃឹមនឹងយើងក៏នឹងខូចចិត្តបាទយ៉ាងណាក៏ដោយរឿងដឹងគុណរឿងទទួលស្គាល់សគុណរបស់អ្នកដែលធ្លាប់ជួយយើងមនុស្សល្អគេមានចិត្តស្មោះត្រង់ណាទោះជាយ៉ាងនេះក៏ដោយពួកខ្មែរចំនួនមុនមកគឺចាស់ចាស់ចាប់ពី60អីឡើងទៅហ្នឹងធ្វើអ្វីលេងការហើយមានតែចិត្តចង់តែរាងកាយវាអស់ធម្មពលដូច្នេះគួរទៅទុកឱកាសឲ្យក្មេងៗគេគិតគូររឿងប្រទេសជាតិខ្លះផងទៅបើនៅអាចធ្វើអ្វីបានឡើយក៏គួរតែធ្វើជាទីប្រឹក្សាជាអ្នកគ្រប់គ្រងខាងសម្ភារៈជួយខាងលុយកាក់បើមានឬជួយលើកទឹកចិត្តអីបែបហ្នឹងក៏បានបញ្ហាឥឡូវពួកអមនុស្សសពេតូបាទពួកមនុស្សសពេតូគឺមនុស្សប្រែតនៅភ្នំពេញវាប្រើអំណាចផ្ដាច់ការយ៉ាងពេញទំហឹងវាអាចនឹងមិនសម្លាប់អ្នកដែលប្រឆាំងនឹងពួកវាប្រឆាំងនឹងនយោបាយបណ្ដោយឲ្យមានអន្តរប្រវេសខុសច្បាប់ឬស្របច្បាប់ដ៏ច្រើនសន្ធឹកសន្ធាប់ខណៈដែលពួកវាបង្កលក្ខខណ្ឌជីវិតឲ្យតឹងតែងជាការគៀបសង្កត់រញច្រាននៅខ្មែររត់ចោលស្រុកទៅរកការងារធ្វើនៅបរទេសទោះជាខុសច្បាប់ឬច្បាប់ឬក៏ប្រថុយប្រថានឹងជីវិតជាទាសករដោយស្រីស្រីដែលទៅធ្វើការនៅម៉ាឡេស៊ីត្រូវចុវាយម្ចាស់ផ្ទះសម្លាប់ឬនៅអារ៉ាប៊ីសាអូឌីតខ្លាយទៅទាសីរបស់គេធ្វើការបម្រើពួកអារ៉ាប់នោះ12 13ឆ្នាំបានមួយខែមកកញ្ញិចអញ្ចឹងឬចង្ការក៏អត់បានប្រាក់ខែផងបាទសប្តាហ៍នេះវាកំពុងតែជំរុញឲ្យខ្មែរទៅធ្វើខ្ញុំគេនៅកូរ៉េនៅហុងកុងទោះជាត្រូវគេធ្វើបាបវាក៏មិនរវីរវល់ដូចនេះជាដើមបាទឥឡូវនេះពួកអាមនុស្សពេតូវាក៏កំពុងតែប្រើល្បិចមួយវិធីទៀតបើវាមិនសម្រាប់យើងទេគឺវាប្រើច្បាប់ចាប់បំបិតមាត់អ្នកណាដែលរិះគន់របបដេរិឆានរបស់ពួកវាបាទរឿងនេះយើងដឹងយូរហើយហើយមានអ្នកចាប់គុកទៅនឹងក៏ច្រើនអ្នកណាទៅតវ៉ាធ្វើបាតុកម្មច្រើនស្អីនឹងយើងឃើញអ្នកស្រីទេវនីឬក៏សកម្មជនជាច្រើនទៀតបាទដីធ្លីស្អីនឹងចាប់ដាក់គុកអស់និយាយតែមានរឿងចាប់ស្រេចទៅនឹងវាទៅបានមានករណីតិចណាស់ដែលវាបាញ់ចោល
ព្រោះរោគកំហុសដើម្បីប្រើតុលាការត្រូវកៅស៊ូរបស់វាចាត់ការមិនបានដូចជាករណីលោកបណ្ឌិតកែមលេងជាដើមបាទធ្វើអីកាត់មិនបានវាក៏សម្រាប់ចោលពេលនេះយោងតាមកាសែតThe Phnom Penh Post ពួកអាប់ប្រែតវាបានប្តឹងសមាជិកសង្គមស៊ីវិលល្បីៗចំនួន3រូបអំពីបទល្មើសដែលគេហៅថាអនាថព្យាបាលភាព คือละเมออนัตเพียบาลเพียบองเลกิธาบริดจ์ออฟทรัสต์ดาวิบรีอัญญาโรงสลาดมบงกรงพนมเปิงมสีกุดกิมลงมันตะตูลเป็นเจียเอาจัดประกันได้คุณบุตรบุญเต็งลูกป้างวนเตียงหนึ่งโลกเมินตุลาถ้าบ้านลุยบันลำกับเกงลุยบนซับโลกมันเด็ดแกมเลยบ่ไอ้อาเมบันดังคือ ประเทศกันนับปะยุบจนขมายชั่วปิดสระแต่เกี่ยวกับดังอ้อมวยนกโกตหาถ้าเวจิโกนจึงหรือบอสกันนับปะยุนบังการคือพวกเมย์กันนับปะจังไรนี้มันปลายชั่วปิดสระนี้เอาดังบ่าดังเกี่ยวกับดังไอ้มาโลโฮดเวปดังกันนับปะ สังกรชีถักบอดเวปดังโลกกรรมสุขาเวปดังสำรังซีปดังดังระวังเมคือเวปรามีสไรมันเนี่ยนุชมอสเอที่สวรรค์ทามันก็สำหรับปลาสำหรับดังนาปลาลกลายมาว่าดูจีมันเซอร์บานกาหรือดำดังเกี่ยวกับดอกโหดอลีนหายเนียงที่สวรรค์ทาหรือว่าคำขบัด ขี่ไอ้ขมอกบัดมันเนี่ยสิการบอกล้วนแต่โจลคางปัวจังไรนึงบานลุยเมาบานเตะบานร้านหรือถ้ากิดดอกโหดอยู่วิ่งอ่ะโอเคเมนหรือมันเมนจะเรื่องพันเกอ่ะเรานั่งเวปราอภิสรานึงสำหรับดังเนี่ยนะดาริกวนกันอ่ะปะเป็นเจี๊ยจวนดายุนเหมือนกัน มาอย่างดังได้ท่าประดายจุกุลบุตรบุญเต็งโลกปางวนเตียงและเจ้าประเทศมาเชื่อมันดลกัมพูชีนำไปประพันธ์สับสายไอเกเรียกให้โลกเมินตัวลาเจ้าสกามาจนนำไปสุดระบบปลกอตายตายริคนรัฐบาลละควางมารโหดนึงดิฉันะบ่มนักหนึ่งเตาอันตรายเจียดกิเจปูเวียถับดักการหนึ่งเจเนสสำหรับรัฐบาลเจ้าตะไบไต่ในกัมพูชีได้ เวียก็ชี้ตัวการนี่บัดหมดเนี่ยต้องใบนึงคนไทยมันเทียบมาคราวนี้เอาจับคุมครวนมุนกัดกระไดเอาไว้มาตัวลากาตีมงโรเคิงท่าเนี่ยต้องใบคอมเมนต์คือกับเกงลุยบนซับโลกแกมเลยแม่นุ้งตัวเวียก็หนึ่งจับเนี่ยต้องใบดักกุกปีมวยชั่นนำต้องใบชั่นนำไอปีนี้ปีปีเต้าประมวยเลียนเรียลสมานึง บาดยงตามกระแสดาดาหนึ่งเป็นได้จากคนบุตรบุญเต็งก็บานเจ้าอาปิสราหนึ่งท่าเวียก็กับเกงลุยบนขมอยดีคลังนาได้เพราะทัวร์ปิธีไรอย่างเกียร์ไรอย่างเกียร์ลุยอยู่ตัวใจใดสางซองใจใดน้องเวียจำนายพระดาวตะปีปันใบโรยดอลลาร์แต่ประมูลบ้านแต่ประมีร้อยห้าสิบดอลลาร์ปนอกบาดอาปิสราเวียท่าดังทำแม่บ่าวเวียประมูลบ้านแต่ปนังเมนให้เวียจำนายออกจากเมนให้เวียตัวท่าหรือนึกการจังเมนแต่เวียมันอายเต้าเกียบยกลุยอยู่บ้านจานจังหนึ่งท่านจังแม้ขณะนี้ได้คนบุตรบุญ
ฟรอโลกนอกน้องสตรอกไอ้นอกกัมพูชาสับไงนึงยงตามได้คุณบุญบุญติงคือเมียนฉบับเมียนตุ่มลับเอาไว้เลยกัมพูชาคือเจียมประเทศไพร์ไซบ่านี่เขียนไทม์คนไหนเด้แต่อย่างนั้นก็ได้เมียนเก็บบ้านบังฮาปรับตลกเมินตุลาบ้านลางยนห์ฮอกคิดเจงปีกัมพูชาชั่วเต๋อบังก็ประเทศไทยเฮ้ย ดังนั้นอาจหนึ่งอ้อขมายนกสองสกนานาประชังคือเจงมาอ้อแต่เทียดสกขมายหนึ่งขมิ้นเนี่ยนาฮีนริกวนอควางหนึ่งระบอบเดริชานระบอบเวียติร้ายเพราะสิทธิ์สไรเพียบกรุบยางบรรเทาปูเวียสำลับเจ้าอ้อรลีนขณะนี้ปูอาจอย่างไร
บ้านมันดังจีเอาเข้มรกเปียไอ้กูซ้ำยกมาหาวปูสัตว์เดรัจฉานในกรงสถาบันอำนาจในกรงพรมเป็นเดียดนั่นเองคือปูอาจังไรเอานุ้งเวียกุมพงแต่ปลากรุบวิธีนำไปบังฮายเอาเคยท่ากาจับโลกกรรมสุขาดักกุกกาห้ามมันไตรสังกรอจีดมารอยดับพรมใบเนี่ยมันเอาช่วยนโยบายหรือเปล่าปรามชนำหนึ่งการุมเรียกนะป่าสังกรอจีด เจ้าหนึ่งเมียนมูลฐานเมียนมูลหายเมียนตัดต่างพอต่างกรุบกรันปิ้งตีบ่าสับไงนั่นเวียพี่ยิ้มเราสบายนะดาตุกีบเนี่ยนูกีบเนี่ยนี่เอาใจเมาเฟอร์เจียสะใสเราโน้รู้เมียนหลงมอมสนองโดหลงไอ้หนังแทนเตี้ยตาเด็กเจียมเสาร์เมียนเนี่ยนาเกี่ยโปร่งเฟอร์ตามเวียเด้ อารมณ์นั้นเนี่ยมันจะสับจิตีกรุบกรับอ่านเขียนบานเพียเยี่ยมเตะตรงโลกยศรุนตามตูรสับรับดอมันอ๋อตายก็เตะตรงมันบานซะสมเลยตูรสับปีโลกไทยงกไทยยกมาคอลก็เอาแต่คอลมันโจลบาดเราบล็อกตัวเดียดกำลังตายเขียนบานดังปีมัดเพียกีตีใบ คือปีโลกประเทศไทยออกไทยในสหพันธ์ขมากรรมไปเจอกราวก็โดยเชียร์ปีโลกทัชจันที่ในโพชนียทานแวงเนี้ยเนากรองชาร์ลอตบัดดังทาปัญหากีเพย์เตะโลกยศรุนนงคางกรมหุ่นเปล่าเก๋บ่าคางที่นี่รับรองนึงกิตตัวรับรองจุ๊จุลเตะเอาไว้สองทลายโคลขาดวอร์วอร์นอกนองเตะหนึ่งเจนทลายชนูลเตะ เอาสนาเนอบดาสันตมรัมเตะโลกยศรุนเกจุจุรุยในชนะกราบิทเฟอร์เอาอิเมียนกาเพชรเพย์สเตอร์โลกประเลงหนึ่งเพียบมินเยสรูลเนียเนียกาเจงปีอปัตตเวหายเลยนิหายชนะปีปันดาปรมใบนี้ก็จัดตุกทาอาจหนึ่งโดอักระตจิลอบานสำหรับครูซาโลกวองยศรุนอนุประเทศใน กลุ่มโรงบริยังโกบ่าบ้านนี้ยัยปีบริยังโกยมเตตันหนึ่งบ้านดำดังทาเนาคายกลุ่มแพะคายกราวนี้ไงอาทิตย์ที่ดับประมูลนึงหนึ่งเมียนการประชุมมามันตันจะบาดได้ท่าประชุมหน่อยนะสงสัยแต่ประชุมเนาชาร์ลอตต์รบกวนคณะกรรมการต่างหลาย ในใบกิดกูปีอนาคตให้หนึ่งสตับอัมพีกลุ่มโรงตาตมุกเตี้ยหรือว่ากลุ่มหุ้นหรือว่ากลุ่มโรงนั่งมาตาเกี่ยงเทอร์ไซต์ตาเตี้ยแล้วนั่งคางสลากรองเกตตัวสกอลหายท้าอาจมันต่อก่อสร้างเอาไว้ใบบานบ่าคาง เนี่ยเดทเฟอร์แผนที่คือการอาร์ชิเทคนั่นเกี่ยวกับหนึ่งมาอุปการอธิบายปรับอันปีกุมโรงหลวงพ่อแล้วในเนียงอาจจะตรงหนึ่งโลกประเทียนเอาซึมหรือก็โลกยศรุนอนุประเทียนหรือก็โลกทัชจันทีอนุประเทียนอันปีเรื่องนี้บ่าพวกย่อมอันเมียนเธอไอเทียนหายเกตัดใจมองกล่าวไว้เพราะถ้าเราชงายเป๊ะ มันบานจุยไอเกตเอบาดอมันไม่นิคยมันเลิกยกชมัวโลกประเทียนไทยงอกไทยมาอ่างไอคยมันเคยสมบัติอันเจริญระบบโลกไทยเวียงนาจีประทับจีจัตุมระบบสหพันธ์ขมายกรรมจีกราวนสกบรังสับไงนั้นก็ล้างทอมไม้นาจีประเทียนอย่างนะจีประเทียนทอม พร้อมแต่งปอดเมียนปีวิชุหรือก็ประสาทไพรนโกในปีสกรรมแบบเพียบสหพันธ์ขมายกรรมเจียกราวไปขังโลกประสริวุฒิพองเพียงก็บานสันตเนียเหมือนเต้นก็มันไม่ใช่การสันตนองสันตเนียไว้ได้คือจะบานส้มไอ้โลกไทยงกไทยจุ่มเรียบอารมณ์เนียงปีสถานการจุ่มวิ่งเรื่องหรือว่าสหพันธ์ขมายกรรมเจียกราวขนาดนี้ถ้าตาเวียดตอนนาเฮ้ย บ่าเราท่านก็ท่านก็บานปราบไอ้ดังท่าไอ้เหล่านี้เนื้อมันตันอาจอจารือก็สำรอสำรูลคเนียอย่างน่าจะมวยหนึ่งกรมมาคางตีบานโดยใช้สหพันธ์หรือว่าโลกได้จัดตกตะเจียสหพันธ์ปีพุ่มโลกก็หนึ่งเพื่อกาเจียบันต่อตะเตียดเพราะมันอาจตกเจ้า
mình chui đó xài và nhà hát và bọn phụng mà kram nó ai sọc này nó màn lai rứ cơ bọn phụng mà kram để chia chôn phía khuôn nó sọc xìm nông bà tập miền sạc mà phía bởi vầy khá hãy kháng lục thách ngọc thách để chia bảo thiên trở tăng đòi bọn phụng mà kram nó kron nâng phơ vây bằng to tổ tiết xong sẽ đạp lục vì mặt lục tol bà các thằng người tiêu thay nó cứ làm thay nắng đó là xã phòn ngoài cam chiết rong thì phục lốp bây giờ còn bay bên đâu quá đã thành xã phòn ngoài cam chiết rong thì phục lốp thì tôi phải chọc sập cướp con ông ca để chơi khnề sầm rùa khnề nó cười cho mình tàu ná để cho nó ở lốp sầm ai chết nó ba chết cá tôi chưa nghiệp chọc thư chẳng tới thầy có thuê cá bác sĩ còn đâu tầm biên chứ, bố dương mình dọc mai phút sạch trâu thì hả lưu vui một vinh, tầy dương trâu thưa ích là. Thầy có lòng mà nâng kháng và thiên sửa tế, nạc dây kim lái của bạn, thì thạp vi ca bạn mà chúm nuôn, tự chui vào một bộ thâm chẳng hạn và bộ xong đã bỏ lòng. Thầy nâu càng bà chìa khóm, nó khát ra thật đáng lắm, thầy nhạc thưa bạn chụp chế chui ốc thâm vào bộ xong để nâu tí nông. Thì tí tiết là khẳng tầm một thân ái, chàng sẽ mà cùng khám ai kìa ông ca nọt đá nó có bàn chui từ trường trời như bàn tràn đá. Tôi chẳng một đạo mình thân bàn sai rồi mới cho thân biên xã phòn chàng nâng nó bàn chui ốc vật thâm đào bật sang phí ông, sang khám ai kìa ông chênh dì vò xàm chi đang xây tờ riêng nó bật tế rút xí. Nâng chàng sẽ mà cùng khám ai kìa ông ca nọt đá nó bàn chui ốc vật thâm thì lưu nó phí phòn đó là mấy. สาปอนปอนให้น้องปูนสมาชิกสมาชิกานั้นช่วยมาทำให้บ้านโลกปีอังตรีนสนามบันเทิงเราไปตัวซีกล่าวไปน้องคือรูปแบบว่าเราหอบงานเสื่อมเพื่อแต่โลกสวัสดิ์บ้านจูรูปทั้งหลายก็ทำหมดเราบอสต้องซาสถาบันการเชียร์กรอมหายก็ทำการเรียนรู้ทักษะนี่ก็จะถือบ้านจูเชยเราแต่เรื่องขัดตาก็โตเก สำหรับมหาชวิตนี่จำไงนาปีนะต่อไปถือบ่อนกระสับบ่อนเฮาเป็นเรื่องหรือกับบ่อนเซย์เซย์นั่นคือแต่ลูกประเทียนวอดลูกเพียงปลาลูกนั่นเองนั่นก็ตัวกอมันตอนบานพวกเราคนนี้แต่ยังจังสาวเชียวสมเรื่องนั่นแต่เราจำกฤษณีตาเตี้ยตอนนี้ก็จะเกิดลาตพอลเดลเดลยังถือบานจูเจนั่นแบบพลายเกียร์ เปียกกลองพายที่ชมจมวิลุกซึ่งสันทอมเยี่ยมจูบดำนางเรียนประเทศการตานั้นทางดีบรอและทางกระดาษการนาจึงปีรุกบานเปียกซาเรื่องเส้นเส้นแต่ของนักเรียนชมบานเชิงก็ว่าจะจูรวมกรรมที่เราตั้งในมองเรียลนั้นปรากฏโน้นรับแต่ก็สบายจัดมันจูรวมใช่ไหมก็จะลาตพอล เดี๋ยวยังฟื้นมาหัวหางมานั้นกล่าวเป็นตรงที่เกษตรยังเราติดจมรุ่งจมรุ่งเรื่องจำเพียงครูนแต่ในสกไทยนั่นยังเทวายอังกาสถาปนิกที่ไทยคันจำเพียงครูนอยู่ในอีสานนั่นบานในจมรุ่งทำไมกับปองปูนไมกรอมโน้นบานมาประตอประตอไปซึ่งยังเคยปีชนามสมัยยังชนามนี้เราทำเป็นบาการนั่นบาน ยอมมาประตอประตัวโดยรัฐบาลการนะข้อที่รัฐบาลฟรีเซนและเบียนกรมโรงยอมมาลูกปีไปตะปูนเมืองนักลงไปชนะไปสาขาปลาคำลังจนนี่จะเคยนักน้องนักประชาขมายกรอบเยอะอาจเบียนแบบไหนโครงการเพื่อหมอกหมอกต่างทีมเราโนประเทศการนั้นบ้านสตาร์ตำนังตำนังหล่อ ตำแหน่งหล่อให้ยังเป็นคำถามตำแหน่งหล่อนั่งเป็นตัวเทียบไปยังเราเก็บไปเรียนพอลไปย้อยเราบอกบอลโอนมาให้เราเราลองฟล็อกนั้นถ้ายังเราแต่เรามาโชว์ไปช่วยอุปถัมภ์ที่ห้าช่วยอุปถัมภ์ดาวโกนเขมิงตลาดเรียนตัวใต้ดาวก็ต่อเรียนนักศึกษาขมายเราตามบอสนะมันจำไปดาวต่อเรียนดาวมหาวิทยาลัยมันตัดแต่นุ่มมันตัดเรียนเราสกไทยหรือก็มอบอลที่ก็จะยังอ่อย ช่วยอุปถัมภ์ดิคเมย์ฝากเตรียมตั้งเต้าหนึ่งใบอ้อยไอเกลียดเรียนจัดมาช่วยจมรุ่งให้บวกชมเท่านั้นกัดคอมจมรุ่งอย่าบอมปูนยืนเราขังกระดาษไม่ช่วย
chúng ta chui sponsor nó chui sponsor chứ phải chịu tập thâu chứ ấy phải chịu tôi được tích chặt rồi vậy chẳng vì các bạn mà xin rồi bỏ xã hội toàn bị phục lộ nữa nữa miền sài gòn miền phạm đồ ấy thế cơ dân plato tầm rong nuôi tầm luôn lần cơ thể dân tầm bay ở miền rusica nó chán nạp phong nó tịch nè còn thôi dân thay cái tầm biên ta là cái nạp cam ca ví dụ dân đua mọc cái thằng nó còn chưa cái crom thay thì bực xa tầm rạp chui ở dụng bao mưa chuyền mưa sụt đam chui ở cổng nứt tổ máu miền cái nạp cam ca và tập bát năng là dân thứ cái thằng nông viên bát thiên miền là độ bát thiên miền lịch hà lịch ca miền sài chấn hay là tôi khoác châu tam cái là mùi mùi cho nên giờ khơi thà cái khá mình thôi là thấm ta ở miền là thương ca nó chán chuẩn bị xong rồi xong ca từ chạy kia chụp chụp kia sài sài chấn hay cùng rong là dương cùng rong cái này dương năng thưa cùng rong là thông thông được trong bàn này đang cùng rong thông thông dương thưa là mong là áo từng miền ca thưa chụp chung kia là thị trường Paris đó là thưa là quạt mai cam chi rong là năng sản xong là khai vùng phân lớn là thành phố thế cái thành miền tây phía thông là bàn tây bao bì là thành ba và đang năng bàn oi đây dương thông rồi là oi mai cam thưa quạt thứ gì nó và sẽ chia sẻ chia cùng rong để dùng thứ hai để chọn sao chọn bài bằng phôn dễ năng cho dân cả ta chui bằng phôn nó sọc nhưng mà chạy bằng phôn nó mai cầm nó không sọc trâu chui chẳng mạnh nên bởi cái tinh công việc làm tạm bên nước nhà ta ói trâu bẹt bởi cái chui tinh phơi tinh ấy trâu nằm thì liền thua liền cái thằng viên tài nạn nó không sọc đấy ta chui khuôn ai bán tầm ra bay rồi bằng phôn dương nó không phải lên cái cọc đào phong ăn rạc chiếc nó chui chi trả lắm vâng ok miền xây bên thang thế thế lộc bình thiền cảm thấy thế ba cả thì nó có thể mình về cả nghe bà to tới đây là kiểu dương trong khơi nắng cái ta rồi tam sa kha niệm quy niệm nó khất khom luôn ấy rồi thạo với cả luôn ấy tục luôn ấy hay chui ốp thâm tàu cái lại ná đã dương tiêu niêu cái thời dương kia viên đâu cả chai vi tập đây tập đó rồi qua rồi cái thời ấy vẫn khơi giết về để thả phun cần đào để trâu cá anh đang chui ốp thâm mới dương nhập tập lại cá tu tu này càng lớn tập đây này càng cấm một khi họ được bón tiền ốp thâm tàu sọc tàu ấy cái thời dương còn tiêu niêu hay tam sa kha để bồi được bồi đã ai phứ cả bỏ chạy nó to khuôn đầm đoàn đầm bây ôi khuyên hà thôi là khuôn bàn thư tớ bàn thư tuôn mò tớ nà nà thư bón nà nông bàn bón nà nà thư khu xó nà nông bàn khu xó chi chiên đeo bà cò dơ mà ôi tầm mặt đông và dân chân tớ bây ôi mà đạm đạm thì thật là bài chất dị dế nấu thôi là khuôn bàn thư ok chân cơ ơ khuôn ná ơ khuôn lộ quả thiền bà bà không ơ khuôn cho bà ơ luôn nên mẹ nà sạp chú tí cổ rạp án មានព័ត៌មានពីក្នុងប្រទេសមកថាខាងរដ្ឋាភិបាលអាខ្វាងនិងពួកមេតបរបស់វាបានចេញប្រកាសខ្វាត់ខ្វែងឲ្យមានការប្រុងប្រយ័ត្នខ្ពស់ខ្លាចក្រែងកើតមានពួកអូទៀមប្រដាប់អាវុធដោយសម័យតស៊ូត្រីភាគីទៀតណាអាខ្វាងវាបានបញ្ជាទៅហើយថាមិនថាអូទៀមក្នុងទីជនបទឬក៏ឆ្លូបក្រុងនោះទេពួកវានឹងកំចាត់ឲ្យអស់ដើម្បីការពារ สันติภาพระบอบประเทศหนึ่งอภิวัฒนกิจคือกิจการได้เป็นบ้านก่อสร้างมาสมบัติหนักของสามสิบชั่งนี้ไอ้ข้างแต่บ้านบ้านเมื่อเต้าขวางเวียปารานอยมาปารานอยเป็นตีไอ้การอาการะคลาดโหดมีทำไมนะตัวมีกระดิกกระหันหรือก็มีสมรรถภาพไอ้กล่าวล่างต่อสู้ หนึ่งปัวอาหุ่นมันนายหุ่นมันนิดปัวอากันทัดหิ้งบุญเฮียงอาสมโกมจับเพื่อกระไดอาตุ่มเปจีดาราละนุละนุบ้านดังนั้นก็ได้คุยกัดสมกอลตามมิดเนสดับดาวจึงโอลปรับทาให้ตะไว้บัญชีอาขว้างเมื่อมันยกเจ็ดตุกดะเรื่องบ่มเพล็ดบ่มพลายไปเชิญนสกขมาไว้บ่เวียสเวรึกจี
บังการกนักกรรมการจีดนำไปตุบสกัดหนึ่งบงกราบบอลลเมอร์ไพรเชอร์สรองกะดักน้ำระบาอาเมเปเอ็มสาวสุขานุ่งตรงนี้โปรกราวปีบานตะตูลจำนายลุยกะดอมาห้าซาลปีปัวดองเขาเชือปัวดักกับปลายเชือดักเชืออยู่ตลอดอยู่น้อยการนี้ก็เนื้อตาเชียนโยบายกำจัดจมโรคไพรมันเอาปูอดเตียมอาจเมียนกับไหลจโรคปูนบานคือเวกาเจงปีแผ่นกาก่อพรำระวาเลดึกอังในตัวสวัสดิ์นำมาปันผมบุญร้อยแปดสามหนูเองอรุณเนียงมันสตับจตีกรุบกรับอ่านมนุษย์จมเรียบเลี้ยขยำสมจมเรียบทาขยำเติบแต่หนึ่งประเทศเคยวิธีเพียบบาลบ่าคือกายสมรู้ลกาชื่อสันละขวาจึงกวงกันนาแต่ยังจ่าเต๋อเพียจานจานแต่ชื่อขวาจึงกวงบ่ากุยยูเหมือนบ้านหรือกดาเต๋อสดมาปีสันละขวาจึงกวงเวียมันสรู้บ่าบางวิธีนี้สะสิทธ์นะเพริยีระบอกย้ำกิชื่อขวาจึงกวงได้ย้ำมันปรับโอเคองคุยนั่นเลยก็ไอ้สมยองจึงจอกแตกเอาพอดไปได้บ่าเราก็ไอ้ขบวนติดเบิ้ลรู้หายเลียบาดได้ทั้งสองขางเอาตรองหายจับตรองกอบบัดกราวมจุงกวงได้ชื่อนั้นนะคือเลียบาดได้ยกตรองมาเรียมจุงอลได้เต่าโตรพเอากราวมกว่าจุงกวงยันไอเอ็มมาเรียมเมดได้เอาสังกัดช่วยตัวตรองพนัดบาสนามพอดกราวมจังกุญนึงนะเมียนสนามพอดทั้งสองขานั้นยังโยมมาเรียมเมดได้ช่วยตรองหนึ่งตรองพเนกอยู่นั้นเรียงกุญร้ายยังโยลจึงมาโยลจึงต้องมาต้องมาขณะดับบาดได้โตรจุงกวงเมดได้ช่วยตรองกันเละกราวองคุญหนึ่งโยลต้องมายืดยืดมาดองมาดองว่าก็มันใบเลือนเป๊ะกี่ลมโอลมโอมนั้นประมาณเจียพรำต้องดำเนตีบ่ะมังไงมังไงเธอแบบนึงตะปีใบดองเต้าอาการะชื่อว่าจึงกวงเปลดาหรือเปลงองคุยเป็นพเนรบดเจิงก็หนึ่งสรันบ่าสมเจิงสะระบองเมื่ออายหนึ่งเจียหายมุนหนึ่งจิมเรียบเรียเมนเต้นเมียนกำนาบมือตีระบองมหาเมียชันโลกบาลนิบนตกคือกาสมอ้างระบองมนุษย์โลกเสเสดิชนะธาเนเจอ้างวิเจียจนเปลเลียอ้างกำลังเสร็จทีอ้างถนังเนี่ยจำบังอ้างอาวุธถนังก็คือทนทนเทียนเนี่ยบัวอ้างไซลาโกมหังซาอ้างสไนมุดเนี่ยกันศาสนาพุทธอ้างพอลกรรมอักระลอเตียรัวอ้างตะยุ่มเนี่ยเฟื่อนุ่มพายมอ้างสกอชื่อเคลย์เจียงอ้างโตจนไกรกรออ้างสมเทียนสกสงบกี่อ่างฉบับเปลจากกับกี่อ่างเจ็ดหินสรองสตึงอ่างตูกสปีนจนสามานอ่างบนสักนรีอ่างสวามัยมนุษย์กัดได้อ่างตึกพระเมียนทวีอ่างสาวจะมนุษย์ในควะอ่างจำนำเนปรายอ่างกุปีเมเทวีอ่างฉบับจำฮาราอ่างไข่ชน้ำปูรบบัมอ่างดนตรีพระตึกอ้างเนวีพระสุริยาอ้างเรศมัยพระเจียเรียพระสรีใต้อ้างสัตว์เจียประมุกอกีอ้างกำดาวเจ้าโคเขาอ้างจับกุกจนขมายได้พดตุกพระอ้างสัตว์จะตีปึงมาเข้มครับยกมาอ่านจูสับมาดองหายตึงจำบ้านมาพระเคยเมียนตรองท่าพระตึกอังเดวีประสริยาประสริยาอังเรศมัยทางนั้นยังจำบานท่าอ่านมาดองสมภัยโตที่จ้าปัญญาหน้ากระดาษตรองเคลียจงกราดท่าจนขมายได้พดตุกพระอังสัตย์จิตีปึงนึกเข้าหายบ่าพระท่าสัตย์ยืนตีปึงเลยบานหายสัตย์นึกเกี่ยวสัตย์ตีโมงเจียสดัดละคอนสวาจำแต่ไวตราเอาไอ้อควางผู้ยุ่นให้หนึ่งอควางเวตายตังสดัดหนึ่งล้านดำใบดำเร้าเรื่องพันเวียแต่พันหนึ่งเตะบาอัดเมียนไปยาวไอ้ตังอ้อสดัดจังกูดมวยนี่โดนเนียงชอบเจือเรื่องอ่ะสดัดจังกูดนึงเต้าบ่า
สกมาเยิ้งนโมมชอบปราศดัดหายโปรตัสดัดละอเวเลงเมียนแต่หายเมียนแต่สดัดกลุ่มรอสดัดจังไรสดัดมึงเห็นมึงหายอุเตจีดนะย้ำนาตะกิดทาเวดดอลเปรย์หายดาวสถาบันสดัดนึงเวอเนยบ่าดาวเปรย์สดัดชีพิเศษสดัดสกมาเยิ้งดาเมียนสดไงนึงกรันไตเจียนแล่ระบบปู่ยวนจังไรปู่อาควางเดือดเฟือล้างดำใบเฟือเอาฉบับจังไรนึงเวตรำเตาเมือเต้าโดยตรำเตาประมาณเต้นเวขมิ้นใส่ตรำเตาเต้ต่างแต่ไปเรื่องเวเอาสดัดสิเง สันติสัญญาบำเพ็ญบรรทายชนะปีปันปรามนุ่งมาคือเรื่องดัสเมาโครกบำพดกูแต่เป็นจับเรื่องนึงเต้าบัสเซนเจียขยมเจสไดนึงยำจองกอคุณไอสำหรับเจ้าและเพราะเธอไออัดบานซ้ออัดบานไปยาวไอมันได้จะเป็นเต้าเธอไอทวนแผ่นใดหรือเต้ไอเต้านั้นคือนั่นจะเจี๊ยบกอไอปัวจังไรนึงเวียบำเพ็ญบำพลายสกมาเยิ้งมาแล้วในเนี้ยมันจะสลับพิธีกรุบกรับอ่านเป็นอีกนุ่งไทยนิสสมจับดาว เปียกราวกราวบอกยอมดังทวีอัตบาปยาวใหญ่เต้นี่เยเต้านั่งเวียเวียบานกายแต่อ้อแต่ก็อ้อนั่งนี่เยมบา